రైతులందరికీ, వ్యవసాయ మిత్రులందరికీ కూడా ఈరోజు ఒక మంచి న్యూ హాలండ్ డోజర్‌ను బ్లేడ్ బండిని మీ ముందుకు అమ్మకానికి తీసుకోవడం జరిగింది. ఈ యొక్క బ్లేడ్ బండి గురించి పూర్తి వివరాలు తెలుసుకునే ముందు నాదొక చిన్న రిక్వెస్ట్. మీ దగ్గర ఏదైనా జేసీ హార్వెస్టర్ ట్రాక్టర్ ఏదైనా అమ్మాలనుకుంటే, మా ఛానల్‌లో ప్రకటించాలనుకుంటే పూర్తి వివరాలతో వాట్సాప్‌లో మెసేజ్ చేయండి. ఈ యొక్క డోజర్ రన్నింగ్‌లో ఉన్నటువంటి కండిషన్, టైర్లు కూడా మంచి కండిషన్‌లో ఉన్నది. ఇంజిన్ కూడా మంచి కండిషన్‌లో ఉన్నదని చెప్తున్నారు ఓనర్ గారు. ఈ యొక్క డోజర్‌కి సంబంధించిన పేపర్స్ అన్నీ కూడా క్లియరెన్స్ ఉన్నది. ఈ న్యూ హాలాండ్ మోడల్ వచ్చేసి 2008 మోడల్. సో, దీని యొక్క ధర వచ్చేసి మనకు రైతు చెప్పే అమౌంటు రూ. 4,50,000 చెప్తున్నారు. 4,50,000. ఈ యొక్క అమౌంట్ గురించి గానీ, లేదా ఈ వెహికల్ గురించి ఇంకేమైనా డౌట్ ఉంటే డైరెక్ట్ రైతుకు ఫోన్ చేసి మాట్లాడుకోవచ్చు. ఈ ట్రాక్టర్ ఓనర్ యొక్క కాంటాక్ట్ నెంబర్ వీడియో కింద టైటిల్‌లో కానీ, లేదా డిస్క్రిప్షన్‌లో ఇస్తున్నా. ఈ హాలాండ్ బండి సేల్ అయితే ఓనర్ నెంబర్ డెలివరీ చేయబడుతుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉన్నా, అదేవిధంగా పరిసర ప్రాంతాల్లో ఎవరైనా ఉంటే వెళ్లి చూసి మాట్లాడుకోండి. ఎవరైనా కస్టమర్ వచ్చి చూసి మాట్లాడుకుంటే రేట్ గురించి మాట్లాడొచ్చు. రేట్ తగ్గించే అవకాశం ఉందని చెప్తున్నారు ఓనర్ గారు. సో, ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ముందుగా ఫోన్ చేసి మాట్లాడుకోండి. ఈ డోజర్ బండి లొకేషన్ వచ్చేసి గ్రామం దమ్మాయిపేట్, మండల్ కొడిమ్యాల, జిల్లా జగిత్యాల, తెలంగాణ రాష్ట్రం. ఇదే విధంగా మన రైతులకు ఉపయోగపడే విధంగా వీడియోలు చేస్తున్నాం. ప్లీజ్ ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరు కూడా మన ఛానల్ సపోర్ట్ చేస్తూ ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ మై ఛానల్.